멍멍 이리와봐 줄풀어줘 이름이 캔디에요 캔디 이리와봐 줄풀어줘 캔디 이리와봐 예쁘게 해준걸 기억을 했어 야야야 과자 아니야 이거 미안해 개간식이 없어요 개간식이 있다 간식 안 먹어야 해요 가봐 여기 언니한테 가봐 인지야 저기 장식이 있어 응 들어 누워 이리와봐 이리와봐 지난번에 시청을 데리고 가고 싶어요 이리와봐 이리와봐 안으로 들어온데 이제 네가 오신분데로 가 가 여기 가고 싶은데 가 흥흥흥 흥흥흥흥 웃긴다 흥흥 흥 저기 언니 있다 그니까 어 먹먹 물 마시자 이리 와봐 어디 갔노 얘? 물 마실래? 오늘 물 안 마셔? 니 다니고 싶은데 술 없이 돌아다니라 니 가고 싶은 대로 아저씨 좋나? 이리와 캔디? 이런거 잘 지운거 안해? 이리와 캔디? 네 맛이로 갈래? 갈거야? 고마워 어렵다 날씨가 되어있어 감사합니다.